বিশ্বাস করইন নি সর্বশক্তিমান কে? আত তুলিয়া কউক্কা, সর্বশক্তিমান কে? আরো জুরে কউক্কা, কে? সব শক্তির উপরে শক্তি কার? ইনো শিরিক কিতা অইতো? লে না, ইগু মুল্লা নায় রে ভাই, ইগু মুলৌ না। ইগু মৌলানা নায় রে, ইগু মুলৌ না। বুলা এন্ডা খাইয়া বড় অইছে। মাতইন না। অউ অলা মুল্লা টিফিন খাইলিছিল খেগিয়ে। আর একদিন টিফিন খাওয়া পেটর ভুকে কইলো রে, "কিতা করতাম?" গাউত আছিল গালিয়া ওরা এগু। অগুলো কইলো রে, "ভাই, তুই গালিয়া নি জানোস খুব ভালা?" বুলে, "জি হুজুর, জানি।" বুলে, "মোর পক্ষে একজরা গালিয়াস না নি?" বুলে, "কিতা?" বুলে, "আমার টিফিন খাইলিছে।" কয়, "আমারে 10 টেকা দেউক্কা।" 10 টেকা নিয়া কয়, "হুজুর, গাইল আরম্ভ করতাম নি?" বুলে, "আরম্ভ কর।" অউ কয়, "কেমন গালিয়াইতাম?" বুলে, "গাউর অউ মাথাত অনে হউ মাথাত।" অউ পয়লাগুর কাড়িউ দিছে, "এই মুল্লা টিফিন খাইলো কাকে বে, অখন মুল্লায় কার গু খাইতা?" তো অউ অলা মুল্লায় গু খাইবো। ঠিক নি না ঠিক না? হাছা করি কই, ইগু মুল্লাইন না মুলৌ না? মাতইন না, ইগু মৌলানাইন না মুলৌ না? অতা বেকুফ একগু আছে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। আল্লায় মাফ করউক। অউ আরো কয়েকদিন আগে এগু বার অইগেলো, ইগিয়ে উঠিয়া কয়, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহর মাঝে শিরিক আছে।" আর বাকি রাখলো কুনটা? কউক্কা, আর বাকি রাখছে কুনটা? আপনারা খুব ভালা সাব। যত বেজালর গুড়িত অইলো আমরার মুল্লাইন। মাতইন না কেনে? বিয়া ভাঙ্গায়ও হে লাগাইয়াও দেহে। ও কপাল পুড়া, অত বেজালি কেনে? দেখইন জানো, একগুরে দেখলে ফিরিস্তা সালাম করবো, অলা গঠন। কিন্তু শয়তানি ভিতরে খালি তার লোড করা খালি পেট। দেওয়ানবাগির পেট তনে আরো বড় একগুর পেট। অউ জাতর কপাল পুড়া। হাছা করি কউক্কা চাইন। উম্মতে মুহাম্মদী হিসাবে আমরার খাইছলত ভালা করার দরকার আছে না নাই? আছে নি বাবা ইয়াইন? আল্লার রসুলে ফরমাইছইন মুনাফিকর আলামত জুরে কইতে অইবো, কয়টা? হ্যাঁ, জোয়ান অকল জুরে কও, কয়টা? অউ তিনটা কথা মুখস্থ করিলাইও, আল্লায় দিলে আর ওয়াজ লাগতো নায়। মুনাফিকির আলামত তিনটা, মাততে সময় মিছা মাতবো। দেখি অলা লাম্বা দাড়ি, পাঞ্জাবি, টুপি, মাইকে কি আব্বা জুব্বা কুব্বা তুব্বা লাগাইছে, আর মাততে সময় মিছা মাতে। মাতইন না? ইলা আছে না নাই? আছে। অউ মুনাফিকির আলামত। ইগুর নাম কিতা? মুনাফিক। জুরে কউক্কা, ইগু কিতা? আমি কইয়ার না, নবীয়ে কইছইন। নবীজিয়ে ফরমাইছইন, মাততে মিছা মাতবো। 2 নম্বরে ওয়াদা করলে খেলাফ করবো। মাতইন না? ওয়াদা করলে কিতা করবো? খেলাফ করবো। 3 নম্বরে আমানত রাখলে ইগিয়ে খেয়ানত করলে। আপনে বিশ্বাস করিছইন যে অগুইনতা নিয়া শাহজালালর দরগাত দিয়ে, হে তার দরগাত হারাইছে। অউ জাতর লাড্ডু। মাতইন না নি হাছা করি? শুনা ভাইয়াইন, অউ তিনটা কথা মনো থাকবো নি? মুনাফিকির আলামত কয়টা? জুরে কউক্কা, কয়টা? আরো জুরে, কয়টা? 1 নম্বরে মিছা মাত, 1 নম্বরে কউক্কা, 1 নম্বরে। আইজ তনে আর মাততাম নি? কউক্কা, ইনশাআল্লাহ আর মাততাম নায়। কউক্কা, ইনশাআল্লাহ আর মাততাম নায়। আল্লায় যুদি দয়া করইন তে আইজ তনে আর মিছা মাত মাততাম নি? রইছে শেরপুর কইতো নি গুড়ারাই। হনো যুদি সেফট অই যায় মরিয়া তে বেটায় তুকাইতো গিয়া কানো? হাছা করি কও। রইছে বাড়ির লেফটিনো, কয় ভাই গাড়িত সিএনজি, তার লেফটিনো সিএনজি চড়ে। কত বড় কপাল পুড়া চিন্তা করো। 2 নম্বর, আল্লার রসুলে ফরমাইন, ওয়াদা করলে খেলাফ করবো, ওয়াদা ভঙ্গ করবো। জুরে কউক্কা, 2 নম্বরটা কিতা? ওয়াদা করলে, কউক্কা, ওয়াদা ভঙ্গ করবো। 3 নম্বরে আমানতর, কউক্কা, আমানতর। এই তিনটা যেগুর মাঝে থাকবো, ইগু কিতা? হ্যাঁ, জানো, জুরে কও, ইগু কিতা? ইগু কিতা? ইগু যত বড় পয়লওয়ান অয় না কেনে, ইগু মুনাফিক। একেবারে আল্লামা আকা লুকি অই যাক, ইগু মুনাফিক। বেজার অইয়া নিবা সাফ। আল্লার রসুলে ফরমাইন, শাবান মাস অইলো আমি নবীর মাস। জুরে কউক্কা সুবহানাল্লাহ। নবীরে আল্লায় মহব্বত করিয়া নিলা রজব মাসো, এর দায়ী মাস আল্লার রসুলর প্রিয়, আল্লার গেছে প্রিয় মাস। শাবান মাসে নবীয়ে কেনে কইলা আমার মাস? বুলে, শাবান মাসর মাজর রাইত, মধ্যবর্তী রাইত, যেটারে হাদিস শরীফর ভাষায় কয় নিসফে শাবান। যে রাইতরে কিতা কয়? নিসফে শাবান। শাবানর মধ্যবর্তী রাইত, এই রাইত অইলো উম্মতে মুহাম্মদীর লাগি আল্লায় মাফ করিয়া দিবার একটা সুব্যবস্থা আল্লায় এই রাত্রিতে করইন। এই রাইতকুর খাতিরে আল্লায় তার হাবিবর অসংখ্য উম্মতরে মাফ করিয়া দিবা। সুবহানাল্লাহ। এটা এই রাইতকুর নাম আমরা জানি শবে বরাত। কউক্কা শবে বরাত। লাইলাতুল মুবারাকা। জুরে কউক্কা লাইলাতুল মুবারাকা। 3 নম্বরে নবীজিয়ে ফরমাইন, আমার উম্মতর মাস অইলো রোজা মাস। রোজা মাস কিতার লাগি? বুলে রোজা ভাঙ্গিয়া খাইবার লাগি। মাতইন না কেনে? ঈদগাত মেসাবে কইরা বা কে কে রোজা ভাঙছো, খাড়া অও রে বা, তওবা উবা করো, আর রোজা ভাঙতায় নায়। ছোট এক বাচ্চা আছিল বাপর লগে, উঠিয়া কয়, "আব্বা, মেসাবে কিতা কইন, রোজা ভাঙছো? রোজা ভাঙ্গা কিতা বুঝছি না।" বুলে, "বেটা, অউ যে এক মাস গেছে, দিনো কিচ্ছু খাইলে রোজা ভাঙ্গি যায়।" মেসাবে কইছইন, "খাড়া অইবার লাই।" অউ ছোট ফুয়া উঠিয়া কয়, "আব্বা, তে তুমি বই থাকলা কেনে? তুমি খাড়া অও না। তুমি নি ডেইলি দেখতাম মুন্দালো আইয়া জোহরর বাদে ভাত।" কত বড় ডাকাইত চিন্তা করো। ইলা মুসলমান আছে না নাই? আছে। আল্লার রসুলে ফরমাইন, আমার উম্মতরে আল্লায় জান্নাতি বানাইবার লাগি রোজা মাসরে তিন ভাগে ভাগ করছে। বড় করি কউক্কা সুবহানাল্লাহ। আউয়ালু রাহমাতুন। কউক্কা, প্রথম অংশর নাম রহমত। জুরে কউক্কা, প্রথম অংশর নাম রহমত। আউসাতু মাগফিরাত। দ্বিতীয় অংশর নাম মাগফিরাত। মধ্যম অংশর নাম মাগফিরাত। ওয়া আখিরু নাজাতুন। শেষর অংশর নাম, কউক্কা, নাজাত। শেষর অংশর নাম কিতা? রহমত অর্থ কিতা? দয়া। কে কারে দয়া করবো, কিতার লাগি দয়া করবো? বুলে, বন্দারে আল্লায় দয়া করবো, সারা জীবনর গুনারে আল্লার বন্দায় ভুলিয়া, আল্লার বন্দায় আল্লার গুলামির লাগি রোজা মাসো তার জীবনটারে আল্লাহমুখী করিয়া, সেহরি খাইয়া, ইফতার সামনে লইয়া যখন আল্লার গেছে কান্নাকাটি করবো, তেরাবির নমাজ পড়িয়া কান্দিবো, ই সময় আল্লার গুলামরে আল্লার উপরে, আল্লার তরফ তনে আল্লায় দয়া করি যাইবো। অউ অইলো প্রথম অংশ। আর যখন আল্লায় প্রথম ভাগে দয়া করি যাইবো, তখন মাজর রোজাগুন রাখিয়া আল্লায় যত বড় গুনাগার অউক, ই বন্দারে আল্লায় মাফ করিয়া দিলে। কেনে? মাজর অংশর নাম অইলো মাগফিরাত। মাজর অংশর নাম কিতা? মাগফিরাত অর্থ কিতা? ক্ষমা করে দেওয়া। কউক্কা সুবহানাল্লাহ। কে কারে ক্ষমা করি দিবো? আল্লায় তার গুলাম বন্দারে ক্ষমা করি দিবো। শেষর অংশর নাম অইলো নাজাত। নাজাত অর্থ কিতা? মুক্তি। মাশাআল্লাহ, নাজাত অর্থ কিতা? মুক্তি। কান তনে, কিতার তনে কে মুক্তি পাইতা, কে মুক্তি দিতা? বুলে, আল্লায় তার গুলাম বন্দারে দুজখর আগুইন তনে মুক্তি দিয়া জান্নাতি বানাইতা। সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ।